পরওয়ারদেগারে আলম 45-50 বছর ফইয্যন্ত নাফরমানি গরগি ঠিক। ও আল্লাহ, আঁই বড় নাফরমান, বড় জালেম। কিন্তু এই নাফরমানির হতা ইয়ান তো অনে বাদে আর হনকিয়ায় ন জানে, অনে জানন আঁই জানি। এলাহি গরকে দরিয়ায়ে গুনাহাম, এলাহি গরকে দরিয়ায়ে গুনাহাম, তু মিদানি ও খুদে হাস্তি গওয়াহাম। পরওয়ারদেগারে আলম, গুনাহ গরগি দে ইয়ান আঁই জানি, অনে জানন আর কিয়ায় ন জানে। আজিয়া এদুগ্গুন মানুষর সামনে আঁরে বাইর অইতে যাইতে হন দে, আঁই যদি এদ্দুরত বাইর অই যাই গই, সমস্ত মানুষ বেগ্গুনর চোগর সামনে আঁই নাফরমান হিসাবে পরিচিত অই যাইয়ুম গই। আঁই গুনাগার হিসাবে চিহ্নিত অই যাইয়ুম গই। আঁর ফোয়াছারে গুনাগারর ফোয়া ডাইবো, আঁর ঝিয়রে নাফরমানর ঝি ডাইবো, আঁর শরীল, আঁর বংশত এক্কান দাগ লাগি যাইবোই। সারা পৃথিবীর মানুষ বেগ্গুনে আঁরে ঘিনার পাত্র বানাই ফেলাইবো। ও আল্লাহ, 50 বছর নয়, 50,000 বছর নাফরমানি গইল্লেও আঁই আঁর ক্ষতি নিজে গরগি দে না, অনর তো হনো ক্ষতি ন গরি, এদুগ্গুন মাইনষর সামনে আঁরে বেইজ্জত ন গরি। ও আল্লাহ, অনে তো আরহামুর রাহিমিন, আঁরে এক্কা গরি মাফ গরি দিয়েরে আকাশত্তু বৃষ্টি বর্ষণ গরন, এদুগ্গুন মানুষর সামনে আঁরে বেইজ্জত ন গরিগন। এন হইয়েরে গামছার ভিতরে আত তুলি তুলি আল্লার দরবারর মইধ্যে কান্নাকাটি গরের, এলাহি গরকে দরিয়ায়ে গুনাহাম, এলাহি গরকে দরিয়ায়ে গুনাহাম, তু মিদানি ও খুদে হাস্তি গওয়াহাম, হে তুই হাজত রওয়ায়ে দু জাহাঁ, তেরে দর কো ছোড় কর যাবো কাহাঁ, তেরে দর কো ছোড় কর যাবো কাহাঁ। পরওয়ারদেগারে আলম, অনে আঁরে এক্কা গরি মাফ গরি দি বৃষ্টির এন্তেজাম গরি দন। এদুগ্গুন মানুষর সামনে আঁরে বেইজ্জত ন গরিগন। এন হইয়েরে বন্দা ইবায় চোগর ফানি ফেলাই কাঁদাত আছে। চোগর ফানি মেডিত ফরিবার আগে আগে আকাশত্তুন বৃষ্টি বর্ষণ শুরু অই গিয়ে। সুবহানাল্লাহ। মানুষ অলে হদ্দে মুসা আলাইহিস সালামরে, কিরে ওয়া, এনে আজগবি এক্কান হতা হই দিলে দে আঁরারে। হদ্দে কি, তুঁই হইয়্যো দে এহন এডে এন উগ্গা নাফরমান আছে, ইবা যেতন থাইবো এতন আল্লায় দোয়া কবুল ন গরিবো, বৃষ্টি ন দিবো। ইবা দেহা ন যায়, ইয়া কে বৃষ্টি দিয়ে? মুসা আলাইহিস সালাম হদ্দে, আঁই চিন্তা গরি তো। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লার হাঁছে আবার দরখাস্ত গরের, পরওয়ারদেগারে আলম, অনে হইলেন দে এডে এমন এক অনর নাফরমান আছে, যিবা যেতক্ষণ ফইয্যন্ত, ইবা যেতক্ষণ ফইয্যন্ত এডে থাইবো, অনে আকাশত্তুন বৃষ্টি বর্ষণ ন গরিবান, অনে দোয়া কবুল ন গরিবান। পরওয়ারদেগারে আলম, আঁরার ভিতরত্তুন হনকিয়ায় বাইর অইয়ে দে দেহা ন যার, বৃষ্টি কেনে দিলান? আল্লায় মুসা আলাইহিস সালামরে ওহির মাধ্যমে জানাই দের, ও পয়গম্বর মুসা, প্রথমে মানুষ যিবার হারনে দোয়া কবুল ন গরগিলাম, এহন মানুষ ইবার হারনে আমি আল্লায় তোঁয়ারা বেগ্গুনল্লাই বৃষ্টির এন্তেজাম গরগি দে। সুবহানাল্লাহ। তা ন গিরিয়দ গুদকে হালওয়া ফুরুশ, তা ন গিরিয়দ গুদকে হালওয়া ফুরুশ, রহমতে হক দর নমি আয়দ বজোশ, রহমতে হক দর নমি আয়দ বজোশ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনে ফুরা জিন্দেগি ভর নাফরমানি গইল্লেন, আল্লার প্রিয় বনিবার রাস্তা এহনো খুলা আছে। ফুরা জিন্দেগি ভর ফাফর মইধ্যে লিপ্ত অইলেন, আল্লার প্রিয় বনিবার এহনো রাস্তা খুলা আছে। ইবা অইয়ে দে দুই ফুটা চোগর ফানি ফেলাই আল্লার হাঁছে নিজর কৃতকর্ম যিন আছিল সমস্ত ফাফ হামত্তুন আল্লার হাঁছে মাফ চ, আল্লার হাঁছে তওবা গরিয়েরে আল্লার হাঁছে মাফ চ। অনর হাম অইয়ে দে শুধু দুই ফুটা চোগর ফানি ফেলাই আল্লার হাঁছে মাফ চন। ও বন্দা, মাফ চাইতে দেরি অইবো, আল্লাহ হদ্দে আঁই বন্দা ইবার জিন্দেগির গুনাহ মাফ গরি দিতে দেরি ন গরিগিয়ুম। সুবহানাল্লাহ। আল্লার দয়া ইয়ান এইল্লা দে। এতল্লাই চঅন না, উগ্গা মানুষর ফুরা জিন্দেগি, ফুরা দিনর, ফুরা এক দিনর কমপ্লিট কি কি নাফরমানি গইরগে, ইনর লিস্ট লইয়েরে ফেরেশতা অলে আল্লার কুদরতি হাতত জমা দের। আবার সেই আল্লায় বন্দা ইবাল্লাই আরেক হাতে ফেরেশতার মাধ্যমে ইবাল্লাই রিজিকর ইন্তেজাম গরে। এক হাতে ইবার ফাফর লিস্টি লর, আরেক হাতে ইবারে আজাব ন দের, আরেক হাতে ইবারে রিজিকর ইন্তেজাম গরে। দেইক্কো নি? হনো প্রকারর রাগ অন ছাড়া, গুস্সা অন ছাড়া, ইবা এত বড় দয়ালু দে আল্লাহ। ও বন্দা, ফুরা জিন্দেগির, ফুরা দিনর সমস্ত নাফরমানির লিস্ট যে আল্লার হাছে যার, এই আল্লায় দিন শেষ অইবার আগে আগে আগামী হালিয়ার দিনর ফইয্যন্ত রাইতর সমস্ত রিজিক বেগ্গিন তোঁয়াল্লাই ইন্তেজাম গরের দে ন নি? এই দয়া, এই মুহাব্বতর দৃষ্টান্ত পৃথিবীত আর হাল্লাই গরিবান দন। صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. وقال سيدنا رسول الله صلى الله عليه وسلم: من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি চন্দনাইশ উপজেলার ঐতিহ্যবাহী তালিমুল ইসলাম মাদ্রাসার সালানা জলসা বার্ষিক সভা উপলক্ষে পবিত্র জুমাবার আসরর ফরে বরকতময় সময়, রাস্তাঘাটে, বাড়িঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি গিয়ে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো ইনশাআল্লাহ। যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। পৃথিবীত আল্লায় যত জিনিস সৃষ্টি গরি গিয়ে, বানাইয়ে, তার মধ্যে সর্বশ্রেষ্ঠ জাতি অইয়ে দে মানুষ জাতি। আশরাফুল মখলুকাত, সৃষ্টির সেরা অইয়ে দে মানুষ। মানুষর ভিতর যেই বৈশিষ্ট্য আছে, মানুষর ভিতর যেই গুণাগুণ আল্লায় দিয়ে, সেই বৈশিষ্ট্য, সেই গুণাগুণ আল্লার অইন্য হনো সৃষ্টি বস্তুর আল্লায় ন দে। এতাল্লাই আল্লায় সমস্ত সৃষ্টি জগতর শ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়ে দে মানুষ অলরে। আবার মানুষ অলর প্রতি আল্লার দয়াও বেশি। আল্লার সমস্ত সৃষ্টি বস্তুত আল্লাত্তুন মানুষর প্রতি দয়া বেশি। মানুষ দৈনন্দিন জীবনত হাজার রকমর নাফরমানি গরে, অইন্যায় গরে। কিন্তু প্রতিটা মানুষ অলরে যদি তারার অফরাধর হারণে, অইন্যায়র হারণে সাথে সাথে যদি আল্লায় ধরপাকড় গরে, পৃথিবীত হনো মানুষ সামনর মিক্কা এক কদম মারনর সুযোগ ন থাইবো। কোরআন শরীফত আল্লায় বয়ান ফরমার, ولو يؤاخذ الله الناس بظلمهم، ولو يؤاخذ الله الناس بظلمهم। আল্লায় যদি ধইত্তো মানুষ অলরে গুনার হারণে, ما ترك عليها من دابة। পৃথিবীর হনো মানুষ, হনো প্রাণী সামনর মিক্কা আর অগ্রসর অনর সুযোগ ইবা ন থাইবো। কিন্তু আল্লাহ পাক রব্বুল আলামিনর অফুরন্ত দয়া, সীমাহীন দয়া, বন্দায় হাজার রকমর বিভিন্ন ধরনর নাফরমানি, অন্যায়, অত্যাচার, পাপাচার ইন গরনর ফরেও নিজ দয়ায় আল্লায় বন্দা ইবারে ছাড়ি দে, সুযোগ দে। কিয়র সুযোগ? আঁর বন্দায় তওবা গরিবো। বন্দায় তওবা গরিবো, জুহুরত্তুন নাফরমানি গরি গিয়েরি, আসরত্তুন আইতে আইতে আঁর বন্দায় তওবা গরিবো। এই সুযোগ পৃথিবীত সমস্ত মানুষ বেগ্গুনরে আল্লায় দে, কিন্তু মানুষ অলে গরে কি? গরিগিয়ুম এরি, গরিগিয়ুম এরি, গরিগিয়ুম এরি গইত্যে গইত্যে এক্কেবারে কবর ফইয্যন্ত যাগই, আর গরনর নৌবত সুযোগ ন অয়, ফুরসত ন ফায়। মানুষর প্রতি আল্লার বেশি দয়া, আল্লার বেশি ভালোবাসা। এতল্লাই আল্লায় কোরআন শরীফত বয়ান ফরমাদ্দে, তোঁয়ারাও যদি আল্লার ভালোবাসা অর্জন গইত্তো চ, তইলে আল্লার ভালোবাসা, আল্লার মুহাব্বত অর্জন গরিবল্লাই তোঁয়ারা প্রত্যেকেই হালা গুরা, চৌধুরী শিকদার, ব্যবসায়ী, চাকরিজীবী, কর্মচারী, আলেম, আওয়াম, সর্বশ্রেণীর মানুষ বেগ্গুনে আল্লার ভালোবাসা, আল্লার মুহাব্বত যদি অর্জন গইত্তো চ, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতরে সামনে রাহি অগ্রসর অ। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ সুন্নতরে সামনে রাহি অগ্রসর অ। যারা যারা নবীর আদর্শ, নবীর সুন্নতরে সামনে রাহি অগ্রসর অয়, আল্লায় স্বয়ং তারারে মুহাব্বত গরে। আর যারারে আল্লায় মুহাব্বত গরে, তারার জীবনর ভুল ভ্রান্তি থাইলেও নিজ দয়ায় আল্লায় ক্ষমা গরি দে। আল্লাহ পাকে বয়ান ফরমার, قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে সমগ্র বিশ্ববাসীর হাছে আল্লায় মেসেজ দের, বার্তা দের, ও দুনিয়ার জগতর মানুষ অল, তোঁয়ারা যদি আল্লার মুহাব্বত, আল্লার ভালোবাসা অর্জন গইত্তো চ, আল্লার ভালোবাসা ফাইবার একমাত্র ফথ অইয়্যে দে فاتبعوني, জীবন চলার পথে আমি নবীর আদর্শ সুন্নতরে সামনে রাহ, আমার নবীর সুন্নতর সামনে রাহি আদর্শরে মডেল বানাই, নিজর অল্প হায়াত ইয়ানরে সাজাইয়েরে জীবন যাপন গর। আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, অ বন্দা, যদি আমার নবীর আদর্শরে যদি এরে সামনে রাহিয়েরে অগ্রসর অইয়্য দে অয়, يحببكم الله, স্বয়ং আল্লাহ পাকে অনরে মুহাব্বত গরিবো। আর যারে আল্লায় মুহাব্বত গরে, ويغفر لكم ذنوبكم, অ বন্দা, তোঁয়াত্তুন হনো খতা কসুর ভুল ভ্রান্তি অই গেলে, আল্লার মুহাব্বতর তকাজা অইয়্যে দে, আল্লায় মুহাব্বত গরে দে বন্দা উনর সমস্ত ভুল ভ্রান্তি আল্লায় মাফ গরি দিবো। সুবহানাল্লাহ। তইলে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ সুন্নত ইয়ানরে যে যত বেশি গুরুত্ব দিবো, ইবা তত বেশি আল্লার মাহবুব বন্দা অইত ফারিবো। দলীয়ভাবে দলর প্রধানর মাহবুব বনিবল্লা হত কুরবানি দির আঁরা। রাইত ন সার, দিন ন সার, দুঁরত আছে, কিয়ল্লাই? হদে প্রিয় লিডারর হাছে যাইবল্লাই, তিয়াগী কর্মী, এত্তুন তিয়াগী নেতা। তিয়াগী নেতা অইবার আগে তিয়াগী কর্মী অওয়া ন ফরে না? আগে মাঠত মইধ্যে খুব তিয়াগ স্বীকার গরা ফরিবো, দুঁরা ফরিবো। ইয়ার ফরে হইবো দে ইবা বউত তিয়াগ স্বীকার গরি, ইবারে এবার তিয়াগী নেতা হিসাবে সাব্যস্ত গর। তইলে দুনিয়ার রাজনৈতিক নেতার হাছে যাইবল্লা যদি তিয়াগ স্বীকার গরিবল্লা রাজি অইয়্যি দে অয়, তইলে আল্লার মাহবুব বনিবল্লা কিছু তিয়াগ স্বীকার গরা ন ফরিবো না? তো তিয়াগ হইলে এক গজা মেডি হাইট্টে হদ্দে ন, গরমত রাস্তাত বই থাইতে হদ্দে ন। তিয়াগ স্বীকার গরন মানি সারা পৃথিবীর বামপন্থী নাস্তিক বেঈমান অলে অনর হাছে বিভিন্ন মাধ্যমে বিভিন্ন নিয়ম, কালচার, সিস্টেম, পদ্ধতি অনর হাছে পেশ গরিবো আধুনিকতার স্টাইলে, ডিজিটালর স্টাইলে, অনত্তুন এক্কা গরি আজম, অনত্তু এক্কা প্রতিজ্ঞা গরা ফরেদ্দে, আঁই সমস্ত নিয়ম নীতি, সমস্ত সিস্টেম পদ্ধতি বেগ্গিন ঠেঙর তলে দিয়েরে আঁর নবীর আদর্শরে আঁই মাথার উঅর লইয়ুম। এই প্রতিজ্ঞান লইয়েরে যদি অল্প হায়াত ইয়ান সাজাইত ফারিগিয়ন দে অয়, সারা দুনিয়ার সামনে অনে কিচ্ছু ন অইলেও আল্লাহ হদ্দে ইবা আঁর সবচেয়ে প্রিয় বন্দা। ইবা আঁর সবচেয়ে প্রিয় বন্দা। আল্লাহর প্রিয় বন্দা ইবা যেত্তে এবার মৃত্যুর বিছানাত আইবো, সমস্ত পরিবারর সদস্য অল বেগ্গুন টেনশন গরিবো, চোগত ফানি। কিয়ায় বাফরে আরাই ফেলাইবো দে চোগত ফানি আইবো। কিয়ায় বড় ভাই হারাই ফেলাইবো দে চোগত ফানি আইবো। কিয়ায় বাফ হারাই ফেলাইবো, কিয়ায় ভাই হারাই ফেলাইবো, বেগ্গুনে হাঁদিবো। কিন্তু আল্লাহর প্রিয় বন্দা ইবা মৃত্যুর বিছানাত যেত্তে নাকি যাইবো, আল্লাহর পক্ষত্তুন ফেরেশতা অল আইয়েরে ডাক মারিবো, يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. আল্লাহর প্রিয় বন্দা ইবা যেত্তে মৃত্যুর বিছানার মইধ্যে শয়ন গরিবো, আল্লাহর ফেরেশতা অল আইয়েরে যেত্তে জন্নতর সুসংবাদ দিবো, ইবার ফরিবারর সদস্য অল বেগ্গুনে হাঁদের, কিন্তু যাল্লাই হাঁদের, ইবার চোগত মইধ্যে, ইবার চেহারার মইধ্যে হনো চাফর আলামত দেহা ন যাইবো, টেনশনর আলামত দেহা ন যাইবো। আল্লাহ প্রদত্ত জন্নতর সুসংবাদ ফুনি ওই বন্দা ইবা মৃত্যুর বিছানার মইধ্যে মুচকি হাসি দিয়েরে দুনিয়াত্তুন যাইবো। সুবহানাল্লাহ। نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست، چو مرغ آید تبسم بر لب اوست. ডক্টর ইকবাল মরহুম, উগ্গুয়া ইংরেজি শিক্ষিত কবি, পাঞ্জাবর ডক্টর ইকবাল, ইবায় সারা দুনিয়ার মানুষ অলরে সবক দের। এই সবক দেদ্দে হঁত্তে, এন্তেকালর 15 মিনিট আগদি ডক্টর ইকবালে কি হঅর? نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست، چو مرغ آید تبسم بر لب اوست. ডক্টর ইকবালে হঅদ্দে, মানুষ ইমানদার যারা, আল্লাহর প্রিয় বন্দা যারা, আল্লাহর মাহবুব বন্দা যারা, মৃত্যুর বিছানাত যেত্তে ইতারা যাইবো, দেইবা দে ইতারার মুখত মইধ্যে উগ্গুয়া মুচকি হাসি, সুবহানাল্লাহ। ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মৃত্যুকে যে বরণ করে, মৃত্যুকালে মৃদু হেসে মৃত্যুকে যে বরণ করে। মৃত্যুর বিছানাত উগ্গুয়া আশানি আইবো, হঁত্তে আল্লাহর মাহবুব অইত ফারা ফরিবো। দুনিয়াত যত কিয়ার মাহবুব প্রিয় বনিবা বনো, সকলের প্রিয় বক্তা। দেখি গরি হয় যে আলু সৃষ্টি গরের, বেইয়ন ছিডের, আন্তর্জাতিক, ওরে বাপরে বাপ, উপাধি টাইটেলর হনো ডকসিরি হদ্দু নাই, দিয়াত আছে টাইটেল, হারে কি দিবো ইয়ান ন জানে। হযরতে আবু বকর সিদ্দিকর আগদি হনোদিন হইয়ে নে কিয়ায় আল্লামা হইয়ে নে? হয় নে? আল্লামা আবু বকর সিদ্দিক হয় নে? দুনিয়ার মইধ্যে মাইনষর প্রিয় অইয়েরে কি লাভ? আল্লাহর এডে হনো দাম অইতো না তাইলে? আর আল্লাহর এডে যদি দাম তাহে দে, দুনিয়াত কিয়াই ন গনের, অসুবিধা নাই, এইল্লা হাজার হাজার মানুষ আছে। মজহুলুন ফিল আরদি মারুফুন ফিস সামা। জবিনত কিয়াই ন চিনে, কিন্তু আসমানর প্রতিটা গলিয়ে গলিয়ে বন্দা ইবার তজকেরা চলে। মাইনষে মানুষ ন চিনে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মানুষর হাছে বাহবা ফাইবল্লাই, মারহাবা ফাইবল্লাই, মানুষর হাছে যাইবল্লাই, মানুষর নৈকট্য অর্জন গরিবল্লাই জীবনরে ধ্বংস গরি নদ্দন বাপ। এমন কিছু হাজ গরন গই, যেই হাজসিনর বেফারে অনে জানন এবং আল্লায় জানে, পৃথিবীত আর হনকিয়ায় ন জানে। এইল্যা কিছু সম্পদ জোয়াল গরিয়েরে কবরত যন, সারা পৃথিবীত মইধ্যে অনর পরিচিতি ন লাইবো, অনর শোহরত নাম ন লাগিবো। অনে এমন এক্কান জীবন হাডাইয়েরে যন, যেই জীবনর মইধ্যে অনে উগ্গুয়া নিঃশ্বাস ফেলাইলে, একবার যদি আল্লাহ হইয়েরে ডাক মাইল্লে, আরশ আজিম ফইয্যন্ত ফোঁছি যাগই দে, এইল্যা এক্কান জীবন গঠন গর। এইল্যা এক্কান জীবন গঠন গর। পোস্টারর নাম নিচদি দিয়ে দে, ন আইয়র দে। মেইন টাইমত সময় ন দের দে, ওয়াজ ন গরর দে। তুঁই চিকিৎসা হার গরিবা দে? নিজে যদি আগাগুড়ার রোগে পরিণত অই যঅ গই, তুঁই হার চিকিৎসা গরিবা, হঅ চাই অ ভাই? আঁই ন যাইয়ুম, আঁরে হদ্দে মেইন টাইমত দিয়া ফরিবো। আল্লায় মেইন দুজুকত দিবো দে, মেইন টাইম তো অইলে। আঁর নাম উঅরে কেন দে, নিচে কে দি, আঁই ন যাইয়ুম। মানসিকতা চেঞ্জ গর। নাম দিলেও কি অইবো, ন দিলেও কি অইবো? আল্লার হাছে দামি বনিত ফারো নে চঅ। দামি বনিলে এডে চন্দনাইশর কুনত বইয়েরে, মসজিদর কুনত বই, ইয়া আল্লাহ ডাক মাইল্লে, ডাইরেক্ট আরশ আজিম ফইয্যন্ত ফোঁছি যাইবো। বনি ইসরাইলর ঘটনা, উগ্গুয়া নাফরমান, 45-50 বছর বয়স, হনদিন হনো এক্কান ভালা আমল ন গরে। বনি ইসরাইলর মইধ্যে বিষ্টি নঅর, ঝড় নঅর। মুসা আলাইহিস সালাতু ওয়াস সালামর হাছে বনি ইসরাইল অল বেগ্গুন আইস্যে দে, "হুজুর, এক্কা দোয়া গর, বিষ্টি দে ফান। গরম সইজ্য নঅর আর, অনে এক্কা আল্লার হাছে দোয়া গরন, বিষ্টির এন্তেজাম গরে ফান।" মুসা আলাইহিস সালামে হদ্দে, বিষ্টি আঁই একজনত্তু লাগেদ্দে না বেগ্গুনত্তু লাগে? হদ্দে বেগ্গুনত্তু লাগে। তো বেগ্গুনত্তু যদি লাগে দে অয়, বেগ্গুনত্তু, ওই বেরেক্কা সরাই দেও না। الحمد لله الذي عافاني مما ابتلاك به وفضلني على كثير ممن خلق تفضيلا. মুসা আলাইহিস সালাতু ওয়াস সালামে হদ্দে, বিষ্টি ঝড় ইন আঁই একজনত্তু লাগেদ্দে না বেগ্গুনত্তু লাগে? হদ্দে বেগ্গুনত্তু লাগে। তো দোয়া আগে আগে গইত্তাম। চলো আঁরা বেগ্গুন খুলা মাঠত যাইয়েরে আল্লার হাছে হাঁদি গই দোয়া গরি। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম হাজার হাজার বনি ইসরাইল লই একত্রিত অই খুলা মাঠত যাই আল্লার হাছে দোয়া গরের বিষ্টির লাই। বিষ্টি তো দূরর হতা, মিয়ালও দেহা ন যার, মেঘও দেহা ন যার। কিরে? আঁরা এদুগ্গুন মাইনষে দোয়া গরির, বিষ্টি তো নঅর দে নঅর, মেঘর হনো আলামত তো দেহা ন যার দে। মুসা আলাইহিস সালাম আল্লাত্তুন ফুছার লদ্দে, আল্লাহ, কেন ইতে আঁরার দোয়া কবুল কেন নঅর? এনগরি দোয়া গরির এক্কা বিষ্টির লাই বুলিয়েরে, অনে আঁরার দোয়া কা কবুল ন গইত্তো লাইগ্গন? আল্লাহ হদ্দে, ও মুসা, তুঁয়ারার ভিতর হাজার হাজার মানুষ অলর ভিতর উগ্গুয়া মানুষ এন আছে দে, ইতে আঁর দুশমন। জিন্দেগিত এক্কান ভালা আমল ন গরে। ইতারে আগে বাইরে যাইতে হঅ। ইতে বাইরিলে তো তুঁয়ারার দোয়া কবুল গরিম। ইতে যেতন থাইবো এতন আঁই ইতার দোয়া কবুল ন গরিম। কিয়ার দোয়া কবুল ন গরিম? মুসা আলাইহিস সালামে এলান গরি ঘোষণা দিয়ে। ও এডে বলে আল্লাহর উগ্গা এন বন্দা আছে দে, যিবা ফুরা জিন্দেগিত হনো ভালা আমল ন গরে। তুঁই একজনর দ্বারাই আঁরা হনিকিয়ার দোয়া কবুল নঅর। তুঁই আস্তে গরি সরি যঅগই, নেইলি যঅগই। একজনর দ্বারাই তুঁই মাইনষরে হষ্ট দিবা না, বাইর অ, যঅগই। আচ্ছা, এইল্লা এক্কান পরিস্থিতিত হনিকিয়াত্তু ফেশাব গরা নেইলে আর বাইর অইবো না? মানুষ বেগ্গুন চাই থাইক্কে দে হন্নে এলে, নাফরমানি বা হন্নে চাই। দেহেদ্দে না কিয়ে বাইর নঅর। মুসা আলাইহিস সালামে এলান গরাত আছে, ও বাইর অইবা না, হারা যঅ না। যঅগই না। মুসা আলাইহিস সালামে হোয়াত আছে, কিয়ে বাইর নঅর। কিন্তু মানুষ ইবা এডে আছে দে, ই হারে হঅর, বাইর অইতে হারে হঅর, মানুষ ইবা জানে না ন জানে? ইবাত্তু বলে গলার মইধ্যে এক্কান গামছা হঅর আছে। ইবা বলে গামছা হঅরগান মাথার উঅরে জাফাই দি কিয়ে ন দেহে ফান, এডে গামছার ভিতরে এনগরি দুইয়ান আত তুইল্লে, কিয়ে ন দেহে ফান। আত তুলিয়েরে কি হঅর? পরওয়ারদেগারে আলম, 45-50 বছর ফইয্যন্ত নাফরমানি গইর্গি ঠিক। ও আল্লাহ, আঁই বড় নাফরমান, বড় জালেম। কিন্তু এই নাফরমানির হতা ইয়ান তো অনে বাদে আর হনিকিয়ে ন জানে, অনে জানন আঁই জানি। এলাহি গরকে দরিয়ায়ে গুনাহাম। এলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদা হাস্তি গওয়াহাম। পরওয়ারদেগারে আলম, গুনাহ গইর্গি দে ইয়ান আঁই জানি, অনে জানন, আর কিয়ে ন জানে। আজিয়া এদুগ্গুন মানুষর সামনে আঁরে বাইর অইতে যাইতে হন দে, আঁই যদি এদ্দুরত বাইর অই যাইগই, সমস্ত মানুষ বেগ্গুনর চোগর সামনে আঁই নাফরমান হিসাবে পরিচিত অই যাইয়ুমগই। আঁই গুনাগার হিসাবে চিহ্নিত অই যাইয়ুমগই। আঁর ফোয়াছারে গুনাগারর ফোয়া ডাইবো, আঁর ঝিয়রে নাফরমানর ঝি ডাইবো, আঁর শরীর, আঁর বংশত এক্কান দাগ লাগি যাইবোই। সারা পৃথিবীর মানুষ বেগ্গুন আঁরে ঘিনার পাত্র বানাই ফেলাইবো। ও আল্লাহ, 50 বছর নয়, 50,000 বছর নাফরমানি গইল্লেও আঁই আঁর ক্ষতি নিজে গইর্গি দে না, অনর তো হনো ক্ষতি ন গরি, এদুগ্গুন মাইনষর সামনে আঁরে বেইজ্জত ন গরি। ও আল্লাহ, অনে তো আরহামুর রাহিমিন, আঁরে এক্কা গরি মাফ গরি দিয়েরে আকাশত্তু বৃষ্টি বর্ষণ গরন, এদুগ্গুন মানুষর সামনে আঁরে বেইজ্জত ন গরিগন। এন হইয়েরে গামছার ভিতরে আত তুলি তুলি আল্লাহর দরবারর মইধ্যে কান্নাকাটি গরের, এলাহি গরকে দরিয়ায়ে গুনাহাম, এলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদা হাস্তি গওয়াহাম। ہے توئی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ পরওয়ারদেগারে আলম, অনে আঁরে এক্কা গরি মাফ গরি দি বৃষ্টির এন্তেজাম গরি দন। এদুগ্গুন মানুষর সামনে আঁরে বেইজ্জত ন গরিগন। এন হইয়েরে বন্দা ইবায় চোগর ফানি ফেলাই কাঁদাত আছে। চোগর ফানি মেডিত ফরিবার আগে আগে আকাশত্তুন বৃষ্টি বর্ষণ শুরু অই গিয়ে। সুবহানাল্লাহ। মানুষ অলে হদ্দে মুসা আলাইহিস সালামরে, কিরে ওয়া, এনে আজগবি এক্কান হতা হই দিলে দে আঁরারে। হদ্দে কি? তুঁই হইয়্যো দে এহন এডে এন উগ্গা নাফরমান আছে, ইবা যেতন থাইবো এতন আল্লায় দোয়া কবুল ন গরিবো, বৃষ্টি ন দিবো। ইবা দেহা ন যায়, ইয়ে কে বৃষ্টি দিয়ে? মুসা আলাইহিস সালাম হদ্দে, আঁই চিন্তা গরি তো। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাছে আবার দরখাস্ত গরের, পরওয়ারদেগারে আলম, অনে হইলেন দে এডে এমন এক অনর নাফরমান আছে, যিবা যেতক্ষণ ফইয্যন্ত, ইবা যেতক্ষণ ফইয্যন্ত এডে থাইবো, অনে আকাশত্তুন বৃষ্টি বর্ষণ ন গরিবান, অনে দোয়া কবুল ন গরিবান। পরওয়ারদেগারে আলম, আঁরার ভিতরত্তুন হনকিয়ে বাইর অইয়ে দে দেহা ন যার, বৃষ্টি কেনে দিলান? আল্লায় মুসা আলাইহিস সালামরে ওহির মাধ্যমে জানাই দের, ও পয়গম্বর মুসা, প্রথমে মানুষ যিবার হারনে দোয়া কবুল ন গরিগিলাম, এহন মানুষ ইবার হারনে আমি আল্লায় তোঁয়ারা বেগ্গুনল্লাই বৃষ্টির এন্তেজাম গরিগি দে। সুবহানাল্লাহ। تا نہ گرید کودک حلوافروش، تا نہ گرید کودک حلوافروش، رحمت حق در نمی‌آید به جوش، رحمت حق در نمی‌آید به جوش। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনে ফুরা জিন্দেগি ভর নাফরমানি গইল্লেন, আল্লার প্রিয় বনিবার রাস্তা এখনো খুলা আছে। ফুরা জিন্দেগি ভর ফাফর মইধ্যে লিপ্ত অইলেন, আল্লার প্রিয় বনিবার এখনো রাস্তা খুলা আছে। ইবা অইয়ে দে দুই ফুটা চোকর ফানি ফেলাই আল্লার হাঁছে নিজর কৃতকর্ম যিন আছিল সমস্ত ফাফ হামত্তুন আল্লার হাঁছে মাফ চ, আল্লার হাঁছে তওবা গরিয়েরে আল্লার হাঁছে মাফ চ। অনর হাম অইয়ে দে শুধু দুই ফুটা চোকর ফানি ফেলাই আল্লার হাঁছে মাফ চন। অ বন্দা, মাফ চাইতে দেরি অইবো, আল্লাহ হদ্দে আঁই বন্দা ইবার জিন্দেগির গুনা মাফ গরি দিতে দেরি ন গরিয়ুম। সুবহানাল্লাহ। আল্লার দয়া ইয়ান এইল্লা দে, এতাল্লাই চঅন না। উগ্গুয়া মানুষর ফুরা জিন্দেগি, ফুরা দিনর, ফুরা এক দিনর কমপ্লিট কি কি নাফরমানি গরিগিয়ে, ইনর লিস্ট লইয়েরে ফেরেশতা অলে আল্লার কুদরতি হাতত জমা দের। আবার সেই আল্লায় বন্দা ইবাল্লাই আরেক হাতে ফেরেশতার মাধ্যমে ইবাল্লাই রিজিকর ইন্তেজাম গরে। এক হাতে ইবার ফাফর লিস্টি লর, আরেক হাতে ইবারে আজাব ন দের, আরেক হাতে ইবারে রিজিকর ইন্তেজাম গরের। দেইক্কো নি? হনো প্রকারর রাগ অন ছাড়া, গুস্সা অন ছাড়া, ইবা এত বড় দয়ালু দে আল্লাহ। অ বন্দা, ফুরা জিন্দেগির, ফুরা দিনর সমস্ত নাফরমানির লিস্ট যে আল্লার হাঁছে যার, এই আল্লায় দিন শেষ অইবার আগে আগে আগামী হালিয়ার দিনর ফইয্যন্ত রাইতর সমস্ত রিজিক বেগ্গিন তোঁয়াল্লা ইন্তেজাম গরের দে ন নি? এই দয়া, এই মুহাব্বতর দৃষ্টান্ত পৃথিবীত আর হাল্লা গরিবেন দন। রাজনৈতিক দল যিন গরর, ভুলে আতিক্কা অনর দলর বিফরীত এক্কান লেহার মইধ্যে উগ্গুয়া ওঁলর ছাপ ফরি গিয়ে দে, লাইক ফরি গিয়ে দে। ভুলে সিনিয়র নেতা, ইন এই দেশর ঘটনা হইদ্দে। সরকার বিরোধী এক্কান একজনে পোস্ট গরিগিয়ে। সরকার দলীয় একজন বড় নেতায় আতিক্কা উগ্গুয়া ওঁলর ছাপ ফরি গিয়ে দে, ভুলে ফরি গিয়ে দে অইবো হয়তো। লাইক দিয়ে। গোয়েন্দা অলে ইয়ানর রিপোর্ট লই দলর কেন্দ্রীয় কার্যালয়ত যেত্তে নাকি ইয়ানর রিপোর্ট ফাটাইয়ে, এনে তার ফরদিন ফ্যাক্সে লেটার আই গিয়ে, তোঁয়ারে দলত্তুন বহিষ্কার গরা গিয়ে। দেইক্কো নি? যিনল্লা জান দি ফেলের, রাজপথ কাঁফাই ফেলের, হ্যাঁ? রাজপথ কাঁফাইদ্দে, লড়াকু সৈনিক, গণতন্ত্রল্লা এব্বেরে ফরান দি ফেলাইয়ো, হ্যাঁ? যারাল্লা এদিগ্গিন গরির, আতিক্কা ভুলে উগ্গুয়া লাইক ফরি গিয়ে দে দলত্তুন বহিষ্কার গরি দিয়ে। তা অইতে দেইক্কে দে নয়, আরেকজনে রিপোর্ট দিয়ে দে। আর আল্লায় নাফরমানি গরির দিন সরাসরি আল্লায় দেহনর ফরেও নিঃশ্বাস বন্ধ গরি ন দের দে নয় নে? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বিশেষ গরি ও যুবক ভাই, সারা রাইত মোবাইলর মইধ্যে বেহায়াপনা, উলঙ্গপনা চঅদ্দে চোগরে আঁধা গরি ন দের দে নয় নে আল্লায়? জবান ইয়ান দি মানুষ অলর নামে মিথ্যা অফবাদ লাগদ্দে, জিব্বাত্তুন আওয়াজ বন্ধ গরি ন দের দে নয় নে? ইবা হত বড় দয়ালু চঅয়া। অ বন্দা, নাফরমানি গরদ্দিন বেগ্গিন আঁই স্বচক্ষে দেইর, কুদরতির চোখে দেহির। তারফরেও আঁই আল্লায় তোঁয়ারে সাথে সাথে শাস্তি ন দির হারন অইয়ে দে, আঁই তোঁয়ারে যেদ্দুর মুহাব্বত গরি, পৃথিবীত আর হনকিয়ায় তোঁয়ারে এদ্দুর মুহাব্বত গরিত জাইন্তো নয়, ফাইত্তো নয়। এই আল্লার মুহাব্বত, আল্লার ভালোবাসা, ইয়ান আইবো দে আঁরার ভিতর হঁত্তে, হদ্দে যদি নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এত্তেবা, অনুসরণ, সুন্নতর অনুসরণ। আঁরারে তো বেইমান অলে শুধুমাত্র হইজ্জাত লাগাই দিয়ে দে। কি? তুই ইতারে ওয়াবি ডাক, তুই ইতারে বেদাতি ডাক। মাজদি ফরি ইতারা ওয়াবি অদ্দে বেদাতির হইজ্জাত আইবো, মাজদি ফরি ফিলিস্তিন হ, সারা বিশ্বর সমস্ত মুসলিম কান্ট্রি যেডে যেডে মুসলমান সংখ্যার দিক দিয়েরে হম, উনরে আঁরা লুলা গাড়ি দি যেন রাস্তারে সমান গরি ফেলাই, এডে বোমা মারিয়েরে আঁরা দুনিয়ারে আঁরা সমান গরি ফেলাই। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জীবন চলার পথে, দৈনন্দিন জীবনে আঁর চলাফিরা, উঠা বসা, লেবাস পোশাক, চাল চলন, ইনর মইধ্যে আল্লার নবীর আদর্শরে ধারণ গরো, নবীর সুন্নতরে মডেল বানো। যারাত্তুন এত বড় উগ্গুয়া নবী আছে, যেই নবীর সমস্ত আদর্শ বেয়াগ্গিন সর্বযুগে কার্যকর, বিজ্ঞানসম্মত, মানবতার পক্ষে। আল্লার নবীর হনো আদর্শর লাই মানবতার লাই সাংঘর্ষিক নয়। আঁরার দেশর, সারা বিশ্বর মইধ্যে মাইনষে শুধু মানবতা প্রতিষ্ঠা গরিবল্লাই কি গরে? সংগ্রাম গরে, সংগঠন গরে। কিন্তু তারার হাছে খবর ইয়ান জানা তাহন ন আছিল নে? আঁরার নবীর যেদিক্কিন সুন্নত আদর্শ আছে, সমস্ত আদর্শ, সমস্ত সুন্নত বেগ্গিন বিজ্ঞানসম্মত, সর্বযুগে কার্যকর, আবার এক্কানও মানবাধিকারর লাই সাংঘর্ষিক নয়, এক্কানও মানবাধিকারর বিপরীত নয়, বেগ্গিন মানবাধিকারর পক্ষে। নবীর হনো আদর্শ মানবাধিকারর লাই সাংঘর্ষিক নয়, সমস্ত আদর্শ। কিন্তু আঁরা আছি দে শুধু মৌখিকভাবে হইজ্জার তালত, হাজর বেলাত হনিক্কা নাই। মসইদ রক্ষা গরিবল্লাই প্রয়োজনে হল্লা হাডাই ফেলাইয়ুম। কিন্তু এই হল্লা অওয়া মসইদত যাইয়েরে এক্কা বাজাইবল্লাই আঁত্তু সময় নাই। মসইদর কমিটি গরিবল্লাই প্রয়োজনে জীবন দি ফেলাইয়ুম। কিন্তু এই মসইদর ভিতরে যাইয়েরে 5 মিনিট, 10 মিনিট এক্কা গরি চাইরগো সইদা দিবল্লাই আঁত্তু সময় ইয়ান নাই। নবীর নাম ফুনিলে আতর মইধ্যে সিগারেট থাইলেও এক্কা গরি চুমা হাইবল্লা মনে চায়। সুন্নতর হতা ফুনিলে আস্তে গরি চেয়ারা ঘুরাই ফেলাই। নাম্মানরে মহব্বত লাগেদ্দে, ইন্দি সিগারেটও আছে আতত, এদ্দুরত চুমা হাইর। হ, মহব্বত প্রকাশ গরর, অসুবিধা নাই, তোঁয়ারে গাইল দির নি? তে নাম্মান ফুনি মত্তর যদি এরে মহব্বতে জুশ মারি উইট্টে দে, চুমা হাইয়ো দে অয়, তে আজান ইবার দ্বারাই তোঁয়ারে মসইদত দেইক্কে দে নয় নে? তে তুঁই এর ফরে আবার চেয়ারা ঘুরাইয়েরে টেলিভিশন উজু গেলা গই দে, মসইদ উজু ন গেলা দে। তইলে কি বুঝিলা? ইন এনে মাইনষরে দেহাইবল্লা হাইয়ো দে ফান। এইল্লা কেন লাগের ইয়া? হাজর মইধ্যে আঁরারে ন রাহে, নামত উদ্দো হইজ্জাত রাইক্কে। এন গরি গরি এরে যদি আঁরা হায়াত ইয়ানরে নষ্ট গরি বরবাদ দি, এই প্রতিদিন যেন উগ্গা বিকাল টাইমর আজিন্নার টাইমর ইয়া, আতিক্কা একদিন আঁর জিন্দেগির আজিন্নার টাইম আই যাইবো, আঁই ঠারও ন ফাই। ইয়ানল্লা বুড়া অওয়া ন ফরিবো। প্রতিদিন সূর্য ইবায় অনরে মেসেজ দের। এই উডিয়েরে ইন্দি ডুইব্বে, ইয়ানর মানি অনে দুনিয়াত আইস্যন, আবার যাইবান গই। প্রত্যেক দিন সূর্য ইবায় অনরে মেসেজ দের। হঠাৎ গরি যেন আজিন্না অইয়ে দে, দিনর সমস্ত ফোকাস বেগ্গিন লুকায়িত গিয়ে, ফোকাস বেগ্গিন গেইয়ে। রাইত আইয়েরে গোডা পৃথিবীরে অন্ধকারে চাই ফেলাইয়ে, অন্ধকারে ঘিরি ফেলাইয়ে। এমন এক্কান সময় আঁর সামনে অপেক্ষমান আইয়ের। হঠাৎ গরিয়েরে আঁর জিন্দেগির বিকাল টাইম অই যাইবোই। আঁর জিন্দেগির সূর্য ডুফি যাইবোই। তহন আঁই আফসোস গরিয়েরে, হায়রে এত তাড়াতাড়ি আঁই যিন মইধ্যে হই ন ফারি। তহন এই টাইমর মইধ্যে আর আফসোস গরিয়েরে হাম অইতো ন। এতল্লা মাদ্রাসার বার্ষিক সভা, সম্মেলন, সমিতি, যত এই কুরআন হাদিসর মাহফিল সভা অয়, এহন তো আইবল্লা সময়ও নাই আঁত্তু। আইবল্লা নিজত্তু এক্কান সময় বাইর গরি ন ফারির। ব্যবসা গরেদ্দে ইবা ব্যবসার তালত, গাড়ি চলাদ্দে ইবা গাড়ি চলার তালত, মসইদর গেঁডত বই বইয়েরে গফ মারেদ্দে ইবা গফর তালত। আইবার সময় ইয়ান আঁত্তু নাই। দূর দরাজত্তুন মানুষ আইয়েরে ঘরর সিন্নি ফরাহার হুসেনে হদ্দা লই বারো বারো বেড়ার, আঁরার দেশত হতা এক্কান আছে। আঁই এই যে বাক গরির, ইন আঁরার লাইনর নয়। লাইন উগ্গুয়াত আইয়ে গই, ইহদিনাস সিরাতাল মুস্তাকিম। ও বন্দা, প্রত্যেক দিন আল্লাহর হাঁছে নমাজর মইধ্যে যেই দোয়া গরর, সূরায়ে ফাতিহার মইধ্যে, ও আল্লাহ, আঁরারে জন্নতর সঠিক ফথর সন্ধান দঅ। এই সঠিক ফথর সন্ধান যিবা আছে, ফথ ইবা অইয়্যে দে উগ্গুয়া। লাইন ইবা উগ্গুয়া। এডে লাইন ইবা আঁরার নয়, ইবা আঁরার এদিন বাক কিয়ল্লা গরর। এতল্লা এলাকাবাসীর হাঁছে অনুরোধ অইয়্যে দে, বড় বড় উলামায়ে কেরাম অল, আলহামদুলিল্লাহ, তশরিফ আইন্যে, বয়ান গরিবো, উন অনেক দূরত্তুন, মগরিবর ফরে যিবা বয়ান গরিবো, ইবা আইস্যে দে ডাইরেক্ট উখিয়াত্তুন। হতন লাইবো সন উগ্গুয়া মানুষ আইতে। ইবা এত্তুন আইয়েরে আঁর এডে বয়ানর মইধ্যে আঁর পার্শ্ববর্তী আঁরার ফারার মাদ্রাসাত মেহমান বইন্যে, আর আঁই এত্তুন 10 হাঁই মারিয়েরে ঘরত্তুন এদ্দুর আই ন ফারি। তো আঁর নান দুর্ভাগ্য জাতি আর হন অইত ফারে? সময় ন ফাইবা ন নে, সময় বাইর গরি লওয়া ফরে দে। গাড়ি চালাইবল্লা যেন সময় বাইর গরি গিয়ন, দোয়ান গরিবল্লা যেন সময় বাইর গরি গিয়ন, বিলত যাইবল্লা যেন সময় বাইর গরি গিয়ন, ইনরে হাম মনে গরি গিয়ন দে। এই বছর এক্কান দিন এইল্লা চডত বইয়েরে, উলামায়ে কেরামর সামনে বইয়েরে, আগামী বছর ফইয্যন্ত আঁর জীবনান কিভাবে হাডাইয়ুম, এইল্লা কিছু দিক নির্দেশনা, এইল্লা কিছু ফর্মুলা, এইল্লা কিছু নসিহত, কিছু উপদেশ, ইয়ত্তুন গ্রহণ গরিয়েরে যঅ। আর নইলে গরু ছঅলর মতো এনে উইতর দিলাম, গা যিক্কা যাবি যা, হালাল হারাম, জায়েজ নাজায়েজ পার্থক্য ন গরি। এনে আঁর গায়ে আঁই চলাত আছি। আতিক্কা যেত্তে মুসিবত আইগিয়ই, এবার হুজুর তারারে তুয়াইর, হুজুর এক্কান দোয়াত ফরো, ইন্দি এন গরো, এক্কা দোয়া গরো। ইন বেগ্গিন আল্লায় সংকেত দের দে আঁরে। অ বন্দা, মুসিবত ইয়ান যেন হঠাৎ আইগিয়ই, একদিন তুই হঠাৎ চোখ কাডি ফেলাইবি তুই। মারাত্মক রোগ অওয়া ন ফরিবো। কিয়ারে কিছু হই যাইবল্লা সময় ন ফাবি। হইও যাই ন ফারিবি। গাড়িত্তুন তাই টেলিফোন গরিবান, আঁই বাড়িত আইয়ির, দুয়া ভাত ফাত দঅ, আইয়েরে ভাত হাইয়ুম, আঁই মাত্তর গোসল গরি গিয়ুম, ঘামিয়েরে এব্বেরে ভিজি গিয়ি গই। ইন টেলিফোন গরিয়েরে নতুন ব্রিজত্তুন অনে গাড়িত উডিলান। ঘরর মইধ্যে হানা ফিনা রেডি, গোসল গরিবল্লাই ফানি রেডি, কিন্তু গোসল অনে নিজে গরিত ন ফারিবান, নিজে গরিত ন ফারন, হানা ফিনাও হাইত ন ফারন। বাড়িত আইবার ফথর মইধ্যে হঠাৎ মাঝ ফথত এমন মারাত্মকভাবে এক্সিডেন্ট অইয়্যে, হঠাৎ গরি অনর এন্তেকাল অই গিয়ন গই, অনে এন্তেকাল অই গিয়ন গই। যেই ফানি নিজে গোসল গরিবল্লাই তৈয়ার গরি গেইলান, এই ফানি ইনত্তুন নিজে গোসল গরিত ন ফারিবান। বারগো মাইনষে, অনর ঘরর মানুষ আরগুনে অনরে গোসল গরাইয়েরে কবরত দিয়া আইবো। এন বেগ্গিন আঁর পক্ষে, আঁর আয়ত্তত আছে ফান লাগের। আঁই গোসল গরি ভাত হাই ইয়ার ফরে হদে যাইয়ুম। এইল্লা বেগ্গিন রেডি গরি। কিন্তু আঁই ইয়ান ন জানি দে, ভাত উন আঁর নসিবত নাই। ফানি ইন, আঁই ইন দি গোসল গরি ন ফারিয়ুম। আরেকজনে ইন ঢালিয়েরে আঁরে গোসল গরাইবো দে। আঁই শুই থাইক্যুম দে শুধু উত্তর দইন। ইয়ান আঁই ন জানি। প্রতিদিন এইল্লা এক্কান মেসেজ আঁরে অনরে, সমস্ত মানুষ অলরে এইল্লা এক্কান মেসেজ আল্লাহ দের। এতল্লা যাত্তুন যে টাইমত, প্রতিটা মুহূর্ত মানুষল্লা দামি, সময় প্রতিটা মুহূর্ত দামি। হন আমল্লার লই আল্লাহ রাজি অই যাইবোই, ইয়ান অনে ন জানন দে এতল্লাই, অনল্লা প্রত্যেকটা মুহূর্ত দামি। এতল্লা হনো মুহূর্ত যেন নাফরমানিত ন হাডে, গুনাত মইধ্যে ন হাডে, সব সময় সচেতন থাআ ফরিবো, সতর্ক থাআ ফরিবো। যদি নাফরমানিত হাডাই দে অয়, গুনাত হাডাই দে অয়, তইলে এই অবস্থাত যদি মওত অইয়্যে দে অয়, আল্লাহ বেগ্গুনরে হেফাজত গরুক। আঁই নাফরমানি গরির, গুনা গরির, আতিক্কা এই অবস্থাত যদি আঁর মওতান অইয়্যে দে অয়, আঁই টেলিভিশন চাম বলে বই থাইক্যি। এই অবস্থাত যদি আঁর মওত অইয়্যে দে অয়, এইল্লা অদ্দে ফুনা ন যার, ন মাতের। মোবাইলর মইধ্যে টিকটক গরের, বিরিজর একবারে হাঁছাত যাইয়েরে আঁচের, নাচের, আতিক্কে ফাল মাইত্তে মত্তর বিরিজর তলে ফরি গিয়ই, এদ্দুরত মরি গিয়ই। আচ্ছা, কিয়ামতর মাঠত কেনগরি উডিবো? আঁচিবল্লা হইদ্দুর নয় বাপ। আঁই 24 ঘন্টা নাফরমানি গইত্যে গইত্যে এমন পর্যায়ে যাইয়েরে ফোঁছি গই দে, নাফরমানি গরন ছাড়া আঁত্তুন ঘুমে ন ধরের। আল্লাহ হেফাজত গরুক, আতিক্কে যদি অবাই টেম ইবার মইধ্যে যদি অনর মওত আই যাগই, কেন গরিবেন হন? গুজরিলেন, সিক্কিরাইলেন, সারা পৃথিবী আইয়েরে অনরে মওতত্তুন উদ্ধার গরিত ফারিবো না। এতল্লা ইমানদারর লাই প্রত্যেকটা মুহূর্ত দামি। হন মুহূর্তত অনর মৃত্যু অই যাইবো অনে ন জানন দে। গত বছর এইল্লা একজনে বয়ান গরের, ওয়াজ গরের। হতা ইন হঅর। ইয়ার ফরে দত আরো এক্কানত যাইবো, ইতারারেও হইয়্যে, মানুষ ফাটো। ইতারাও মানুষ ফাটাইয়্যে। কিন্তু ইবা যে জাগাত বয়ান গরেদ্দে বয়ান, এই আলোচক ইবা, বক্তা ইবা, বয়ানর মাঝখানে এদ্দুরত মাথা ঘুরাই ফরিয়েরে এদ্দুরত আল্লার মেহমান অই গিয়ে। ইন ফদ্দে নয় নে? ইয়ান অনরে কি মেসেজ দেদ্দে? মওতল্লাই নির্দিষ্ট সময় নেই। আল্লারে রাজি গরিবল্লাইও নির্দিষ্ট হনো সময় নেই। যে হনো মুহূর্তে, যে হনো ভালো আমল গরিয়েরে আল্লারে রাজি গরিবল্লা চেষ্টা গরো। সময় যারগই দিন আর আইস্তো ন। আগামী হালি ইবা যে হালিয়ার দিন, ইবা 25 তারিখ, ইবা 24 তারিখ ন। ইবা 25 তারিখর আসরত্ত, ইবা 24 তারিখর আসরত্ত ন। তাইলে প্রতিটা মুহূর্তরে কাজত লাগো। নাফরমানি ছাড়ি দিও। যত নাফরমানি ছাড়িবেন, তত আল্লার প্রিয় বান্দা অইবেন। আর আল্লার প্রিয় বান্দা অইতে অইলে সারা দুনিয়ায় অনর বিরোধিতা গরুক না। গুরা অনলাইন, অফলাইন অনর বিরুদ্ধে লেইয়েরে ফুরাই ফেলুক গই। অনে যদি আল্লার প্রিয় অইয়ন দে অয়, ইক্কা চাইবার সময় হডে অনত্তু? আল্লাহ আঁরা বেগ্গুনরে আল্লার নাফরমানি ছাড়ি আল্লার নৈকট্য অর্জন গরিবার তৌফিক দান গরুক, আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। শুক্রবার আসরর ফর মগরিবর আগ মুহূর্তে দিনর ফেরেশতা যার, রাইতর ফেরেশতা আইয়ের। বউত মুবারক টাইম, দোয়া কবুল অনর টাইম। আঁরা বেগ্গুন মুহতাজ, আঁরা বেগ্গুন অভাবী, আল্লার হাঁছে দোয়া গরি মুখতসর। আল্লাহুম্মা আমিন। اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنا نسألك العفو والعافية. اللهم إنا نسألك العفو والعافية. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ। আল্লাহ, আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দঅ। আল্লাহ, জীবনত যা গুনাহ গইর্গি তওবা গরির, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, তালিমুল ইসলাম মাদ্রাসারে কবুল ফরমো। সভা উপলক্ষে যে যেভাবে সহযোগিতা গইর্গি বেগ্গুনর সহযোগিতারে কবুল ফরমো। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমন আল্লাহ। আয় আল্লাহ, কঠিন কঠিন মারাত্মক রোগ ব্যাধিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমো। ইয়া আল্লাহ, আঁরা বেগ্গুনরে অনর মুহাব্বত অন্তরর মইধ্যে পয়দা গরি দন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে অনর মাহবুব বানাই দন আল্লাহ। আয় আল্লাহ, অনর প্রিয় বান্দা বানাই দন আল্লাহ। আয় আল্লাহ, সারা দুনিয়ার হাছে গ্রহণযোগ্যতা ইনর হনো দাম নাই। ও আল্লাহ, অনর হাছে মকবুল বানাই লন আল্লাহ। অনর হাছে মকবুল বানাই লন আল্লাহ। আয় আল্লাহ, আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর মইধ্যে বখশিশ ফরমন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে অনর পয়গাম্বরর আশেক বানাই দন আল্লাহ। সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমান আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين. ও এক্কান এলান ফুনন। আগামী মাসর 15 তারিখ, অর্থাৎ নভেম্বর মাসর 15 তারিখ শনিবার, অনরার দোহাজারী আজিজিয়া কাসেমুল উলুম মাদ্রাসার বার্ষিক সভা, অনরা বেগ্গুনরে দাওয়াত দিয়া যার, বেগ্গুন সভার মইধ্যে উপস্থিত অইবেন, দোয়া গরিবেন, নিজ নিজ অবস্থানত্তুন সাহায্য সহযোগিতা গরি সভার কামিয়াব গরিবাল্লা চেষ্টা গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন।